ఈ సీని వారంలో ఎప్పుడు కనపడదు మళ్ళీ అందుగురించి కాదు లేదు కూడా ఉద్యోగం చూపిస్తుంటారు ఈ దిగువన ఉండేటటువంటి లంకగ్రామాలన్నీ కూడా పంట భూమి కూడా కొంత నష్టపోయేటటువంటి మనం విద్యుత్ స్తంభాలు కూడా చాలా వేగంగా ప్రయాణిస్తుంది. దాని ప్రభావంతో ఆ గట్లన్నీ కూడా కోతకి గురవుతున్నారు. 2 గ్రామాల్లో ప్రజలు కూడా ఇదే భయాందోళన చేస్తున్నారు. ఇప్పటికే రహదారులు తెగిపోవడం, అలాగే ఆ గట్లు కూడా తెగిపోవడం. ప్రస్తుతం ఇక్కడ పోలవరం దగ్గర ఉన్నటువంటి బోటింగ్ పాయింట్ కూడా కోతకు గురై కూలిపోయేటటువంటి పరిస్థితికి వచ్చింది. ప్రవాహం పెరిగితే అది ఏ క్షణానైనా కూడా గోదావరిలో కలిసిపోయేటటువంటి పరిస్థితి ఉంది. సుమారుగా ఇప్పుడు మనం చూస్తున్నటువంటి ప్రాంతంలో సుమారుగా ఇంకొక 10 మీటర్ల వరకు కూడా భూభాగం ఉండేది. కానీ ఇప్పుడు అదంతా కూడా మాత్రమే గోదావరి పోలవరం ప్రాంతం గోదావరి నది ప్రవాహం ఇంటర్వ్యూ చెప్తారు కదండి. ఇక్కడ ఆగిపోయిందంటే తెలిసి మధ్యలో తెలిసిందండి. చాలా చూసినట్టు ఆవిడ ప్రయోగాలు ఆడి ప్రవాహంలో అలాంటివి చేయకూడదు.